চুত মারানির পুত, তুই জানোস না, আমরার বাড়িত একটা কেরাচিয়া পাড়া আছে, তোর পাড়িরে কিচ্ছু করছে না আব্বা। কি? আমি পাড়ি? অখন আমি মিষ্টি লই আইছি, জামাইরে জেফত দিবার। অখন তো জামাই বাড়িত আছইন না, বিয়াই বাড়িত আছইন, বিয়াই তো আমারে যাইতা ধরছইন। এই ঠাডা পুরা মিছা কথা বাবা। ফুরকান, কই যাও বাবা? এদিকে যাইতাছি, ও গুরবার। আমার ছোট ফুরি না, higher secondary result ভালা করছে, ফার্স্ট ডিভিশনে গেছে। তে সন্ধ্যাবেলা জেফত রাখতে যায়, যে মিঠাই খাইবার। হ্যাঁ, যাই আমি। হ্যাঁ, আমি বড় ফুরি বাড়ি যাই। ঠিক আছে, যাই। জামাই, বাবা আলম, কই গেলা তোমরা? জামাই, ইয়াল্লা বাবা জামাই। বিয়াইন আইছইন, আমি জানতাম বিয়াইন। আইনর ফুরি, আইনর বাড়িত থাকলেও এই বাড়িটাত একটা মহাব্বতর সৃষ্টি অইছে বিয়াইন আইনর। ও ভালা আছইন? বিয়াই, একটা কথা কি জানইন? এনো কিন্তু আইন হের ভালোবাসার টানে আইছি না। এনো আমার ঝিয়ের জামাই তাহে, আমার ঝি জামাইর বাড়ি, মরলো আমার ঝি জামাই, আমার ঝি মরলো আমার বাড়িতেই থাকুক। কিন্তু আমার ঝি জামাই তো এনো, আমার ছোট ফুরি higher secondary result pass করছে, এর লাগি আমার জামাইরে জেফত দিবার আইছি, আমার ঝি জামাইরে। জামাই তো বিয়াইন বাহানা, আসল অইছে আইনেও, কিন্তু মনে মনে আমারে বুঝালইন। না। আইনারে, না। বুঝছইন? আমার ঝি জামাইরে ডাক দিবার আইছি, জামাই বাড়িত আছে কি? বাড়িত না, ফুলা গেছে বন্দ। আচ্ছা, বেনতে কি আনছইন? মনে হয় রসগোল্লা সুল্লা আনছইন। ইয়াল্লা বিয়াইন, এর লাগি আনছি না। আচ্ছা, রাব্বুল আছে তো বাড়িত? হেল দে, হ্যাঁ, ও বাজারর ভিতরে গেছে। এই যে বিয়াইন, হুনুন, আইনে অত কষ্ট করিয়া গরমর মাঝে আইছইন, আইন, বাইরে থাকলে রইদের ছা লাগিয়া কালা অই যাবেন। আইন বিয়াইন, অল্প ঘরর ভিতরে বইবেন, আইন বিয়াইন। ইয়াল্লা বিয়াই, আমার আতো ধরে না লাগবো, আমি তো এ বাড়িত আইয়া। বইন, মেহমান অইছে সবচেয়ে বড়, বুঝছইন? মেহমানের আদরটা যে আমরার ফরিয়ালের করি অভ্যাস আছে বিয়াইন। এই যে। ইয়াল্লা বিয়াই, দরজা মারুন কিয়া? আসল আদর তো বিয়াইন দরজা মারিয়াই, বুঝছইন না? অত হাল্লা করুন না যে বিয়াইন। এই যে হুনুন, আমি কিন্তু জানি বিয়াইন, আইনে যে আমারে মনে মনে ভালা পাইন। বিয়াইন কিন্তু আইনে বেটানের বুক ফাড়ে তো মুখ ফুড়ে না বিয়াইন, বইন বিয়াইন। ইয়াল্লা বিয়াই, ইয়াল্লা ছাড়ুন। বিয়াইন, বিয়াইন, কেলিগে ছাড়তাম আমি? ইয়াল্লা, বাড়ির মানুষ কই গেল গো? আমি তো আয়া শেষে পড়ছি। বিয়াইন, হুনুন, আমি জানি, আমি জানি, বিয়াই বড় পেটটা লই আইনারে আদর করবার পায় না। ঘরর ভিতরে গেল, দেই। হায় রে, কি অইছে, কি অইছে? ঘরর ভিতরে কি অইছে? এই যে তোমার বাবা হরি আইছে যে, ও হরি রে, ও যত্ন টত্ন করতাছিলাম আর কি। তুমি ঘরর ভিতরে দরজা মারি যত্ন করবা হরির লাগি? দরজা মারি যত্ন, মেহমান আইছে অত দূরত্বে। কই যা, কই যা? রইদে ছা লাগে, কালা। আরে বল, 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 লে, লে। মা, ওই কুমাল আইছুন। ইয়াল্লা, পুতরা বেটা আর কইন্না যে। এই যে, আমার ছোট ছিরি না, higher secondary pass করছে, আমি কই, তে আমার বড় ঝি জামাইর বাড়িত জেফতটা দে, সন্ধ্যাবেলা যাইবো নে, মিষ্টি খাইবা। উমায়, আমি আয়া ডাক দিছি, বিয়াইনে আমার আতো ধরে টাইনা নিছে গা ঘরো। তে কমসে কম তো একটা ফোন মারি আর লাগে মানষের। এইটাই তো বাবা, আমি ফোন মারছি না, আমি কই ঝি জামাই বাড়ি কি ফোন মারা যাইতাম, তোমরা তো বাড়িতে থাকো, অখন তো আমি জানি না। তোমরা যে ফাড়ারে বাইত থইয়া, তোমরা গেছো গা। আমি দোকান থেকে ঠান্ডা মান্ডা লই তো। ঠান্ডা, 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 ঠান্ডা। আরে বাইরে করে শুনবে। আরে ধরে রাখছি, এই যে গ্যাস হেরে ধরুন না। এই রে, এই, এই, এই। কে কে সুবিত আইছে? কিসে, কিসে ঘটনা কি? আমি আইনারে কইছিলাম, আইন হেই যায়। আইনে কি কইলা? যে যাও, তুমি যাও, আমি পরে আইতাছি। তো তুমি দোনো আইবো লাগে? মানে আমি মিষ্টি লই আইছি, জামাইরে জেফত দিবার। অখন তো জামাই বাড়িত আছইন না, বিয়াই বাড়িত আছইন, বিয়াই তো আমারে যাইতা ধরছইন। এই ঠাডা পুরা মিছা কথা বাবা। আমি তোর হরির বুয়া ধরে কইতাম, আমি এরম কাম করছি না বাবা। দেখছো, চুত মারানির পুত, মানষের বুয়া ধরে, মানষে কিরা কাটে রে, অহনো মাওয়ের বুয়া ধরবা তা। আরে কি সর্বনাশ জানি করছে। আচ্ছা বাবাজি, তারা তো হাছা কথা কইতো না। আইনারে আমি বিশ্বাস করি, আইনে কইনছে, কি করছে আইনের বাহে আইনে মাওরে। এই, চুত মারানির পুত, তুই জানোস না, আমরার বাড়িত একটা কেরাচিয়া ফাড়া আছে, তোর ফাড়িরে কিচ্ছু করছে না আব্বা। কি? আমি ফাড়ি? হ্যাঁ? না, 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 না। আমি এনো জেফত দিবার আইছি ফাড়ির শক্তি নাকি? আচ্ছা, হ্যাঁ? আচ্ছা। বালা বুঝে মিষ্টি খাইবার আইছি, এর মধ্যে আমার কত কিছু করলো। আর আইতাম না, আমার দিদারও ফাড়াইতাম না। শেষ, আমি শেষ, আমি এবার তাহলে আমি বিধবা, আমার বউ আর আইতো না। এই বুড়া শয়তানে এনে করছে। এ কুত্তার বাচ্চারে আমি কইতাছি একটা বিয়া করতো, তা বেড়া হায়া করতো না। আমি বিয়া করতাম, এই বয়সো আমি বিয়া করলে মাইনষে কি কইবো? তাই এ বয়সে বেনির লগে দাদা মারে কি খেলাও? ইয়া, সর্বনাশ করছে, সর্বনাশ। লাভ নিজের পুতাইনে বাহেরে বিশ্বাস করে না। কি যুগ আইলো, তোর হউর হউরিয়ে তোরা দুই ভাইরে জাদু করছে। আমি তোর হউরিরে ঠান্ডা খাওয়াইবার চাইছিলাম, ওখান দেখ আমারে কি করছে। এই বুড়া শয়তান বারে বারে এবার করে একটা একটা ঘটনা বেতাইবো, আরে ভাই, ফিসলা খেতে খেতে যাবো গা। ভাই, এই হালারে লুচ্চামনি কমাইবার লাগি কুনু বেজি টেজি আছে নাকি? বেজি মারিয়া কমাই দেয়। তুমি ওই গেছো হেল্লা না, আলাবার হে ফিরছে এখন। উল্টা পাল্টা আলাপ লইছে। আমি বালা কইলেও আমি খারাপ, ঠিক আছে? হ্যাঁ, তোমরা তো ঠিক আছে। আর 25 বছর আমি বিধবা হইলাম আর কি। আর বউ পাই কিনা তাও গ্যারান্টি নাই।